ప్రభు అయిన యేసుక్రీస్తు నామంలో మీ అందరికీ వందనాలు తెలియజేస్తున్నాను. వెల్కమ్ టు వర్డ్ ఫర్ టుడే. ఈరోజు కొరకనే దేవుని వాక్యాన్ని ధ్యానిద్దాం. జూలై 15వ తేదీ 2వ సమూయేలు 7వ అధ్యాయం 29వ వచనాన్ని చదువుకుందాం. దయచేసి నీ దాసుడనైన నా కుటుంబము నిత్యము నీ సన్నిధిని ఉండునట్లుగా దానిని ఆశీర్వదించుము. యెహోవా నా ప్రభువా, నీవు సెలవిచ్చి ఉన్నావు, నీ ఆశీర్వాదము నుండి నా కుటుంబము నిత్యము ఆశీర్వదింపబడునుగాక. ఈ యొక్క మాటలు రాజైన దావీదు తన యొక్క కుటుంబం నిమిత్తం, అదేవిధంగా తన యొక్క జీవితానికి ఏదైనా మేలు చేయాలని, లేదంటే దేవుడు ఆయనకిచ్చిన వాగ్దానాలను ఎత్తిపడుతూ, అదేవిధంగా దేవునికి ఒక కృతజ్ఞత భావంగా, లేదంటే ఆయనకు ఒక మొర, ఆయన దేవుడైన యెహోవాకు మొర పెడుతున్నాడు అని మనము గ్రహించగలుగుతామండి. ఈ దినాన దేవుడు మనతో మాట్లాడుతున్న మాట, నిత్యము నీ సన్నిధిని ఉన్నట్లుగా దానిని ఆశీర్వదించుము. యెహోవా నా ప్రభువా, నీవు సెలవిచ్చి ఉన్నావు, నీ ఆశీర్వాదము నుండి నా కుటుంబము నిత్యము ఆశీర్వదింపబడునుగాక. ఒక మాటలు మన జీవితాలలో కూడా దేవుడు ఒక వాగ్దాన పూర్వకంగా, లేదంటే ఈ దినాన ఆనాడే గొప్పవాడైన, అంటే రాజుగా ఉన్న దావీదే, మహారాజైన దావీదు గారే సెలవిచ్చాడండి. దేవుని ఎదుట సమయాన్ని గడుపుతూ ఆయనకున్న వన్నిటిని నిమిత్తం ఆధారం చేసుకొని ఆయన బ్రతకట్లేదంట. ఆయన దేవుడి వైపే చూస్తూ నిత్యము ఆయనకు ఒక కుటుంబము, అలాగే ఆయన దేవుని సన్నిధిలో వర్ధిల్లాలి అని ప్రార్థిస్తున్నట్టుగా మనం చూస్తూ ఉంటామండి. దేవుడైన యెహోవాకు ఆయన విజ్ఞాపన చేసిన మాటలే మనం ఈ దినాన చదువుతున్న ఈ మాటలు. అదేవిధంగా మన జీవితాలలో కూడా మనము కూడా దావీదు లాంటి గొప్పవారమేమి కాదు, దావీదు లాంటి గొప్ప స్థాయిలో ఉన్న వారమేమి కాదు. అయినప్పటికీ అంత గొప్పటి దావీదే తన ఒక కుటుంబం, అదేవిధంగా తన యొక్క ప్రజలు అనగా తనకున్న తన సొంత వారి నిమిత్తం తన మొర పెడుతున్నాడండి. వారి కుటుంబం ఒక స్థిరత్వం నిమిత్తం, ఇంకా దేవుని యొక్క ఆశీర్వాదము కొరకై దేవుణ్ణి అడుగుతున్నాడు అని మనం ఇక్కడ చూడగలుగుతాం. అదేవిధంగా ఈ దినాన మన జీవితాలలో కూడా మన యొక్క కుటుంబాలు, లేదంటే మన యొక్క జీవితాలు ఆశీర్వాదకరంగా ఉండాలి అంటే మొదటిగా మనము దేవుని ఎదుట ఆయన మనకిచ్చిన వాగ్దానాలను ఎప్పుడైతే ఎత్తి పడతామో అప్పుడు ఖచ్చితంగా దేవుడు మన యొక్క వాగ్దానాలను, దేవుడు మనకు చేసిన నిబంధనను గుర్తు చేసుకునే వాడుగా ఉంటూ నిశ్చయముగా మనల్ని ఆశీర్వదించేవాడుగా ఉంటాడు. కాబట్టి ఈ దినాన మన జీవితాలలో కూడా దావీదు లాగానే మనము కూడా దేవుని ఎదుట తగ్గింపు స్వభావము కలిగి ఉండి దేవుని యొక్క కృపకై, ఆయన ఒక ఆశీర్వాదముకై పొందడానికి ప్రయాసపడడానికి ఇష్టపడదామండి. ఎందుకంటే దేవాతి దేవుడు ఆశీర్వదిస్తే మనకి ఇంకా లోకంలో జీవిస్తున్నప్పటికీ ఎలాంటి కొదువ లేకుండా ఉంటుందండి. మన జీవితము నిత్యము సుఖ సంతోషాల చేత, అదేవిధంగా మన కుటుంబము నిత్యము శాంతి సమాధానాల చేత వర్ధిల్లాలి అంటే మొదటిగా మనకు కావాల్సింది దేవుని యొక్క ఆశీర్వాదం. ఈ లోకంలో మనకు ఎన్ని ఉన్నప్పటికీ, ఎంత సంపద, ఎలాంటి మనకు హోదా కలిగి ఉన్నప్పటికీ, మనం ఎప్పుడైతే దేవుని ఆశీర్వాదం ఉంటుందో అప్పుడే మన యొక్క జీవితం అనేది స్థిరముగా, మనకు కుటుంబం అనేది ఎల్లవేళలా సంతోషముగా ఉండడానికి సహాయపడుతుంది. కాబట్టి ఈ దినాన దేవుని యొక్క ఆశీర్వాదాన్ని పొందడానికి, దేవుని యొక్క సన్నిధిలో మన అందరి కుటుంబాలు ఉండడానికి ప్రయాసపడదాం. దేవుని యొక్క కృపను, ఆయన యొక్క కనికరాన్ని కోరుకుందాం. దేవుని యొక్క ఆశీర్వాదాల చేత మన కుటుంబం నిత్యము నింపబడుటకు మనము ప్రయాసపడదాం. ప్రార్థన. పరిశుద్ధుడ జీవోత్పత్తి, నీకు వందనాలు చెల్లిస్తున్నాము తండ్రి. అవును ప్రభా, ఈ దినాన మాతో మాట్లాడిన విధానాన్ని బట్టి నీకు స్తోత్రాలయ్యా. అవును ప్రభా, నిత్యము మా కుటుంబాలు ప్రభా ఆశీర్వాదము చేత నింపబడాలి అంటే ముందుగా నీ యొక్క సన్నిధిలో మేము నిత్యము ప్రభా కుటుంబంగా మేము నీ ఎదుట గడుపుటకు సహాయాన్ని దయచేయండి ప్రభా. అయ్యా నీకు వందనాలు. లోకంలో మేము వెచ్చించకుండా ప్రభా కుటుంబం అంతా కలిసి ప్రభు అనేక వందనాలు. ఇదిగో ప్రభా, నీ యొక్క సన్నిధిలో నీ మందిర ఆవరణలో మేము నిలబడుటకు, నిత్యము నీ కోసం వేచించుటకు సహాయాన్ని దయచేయమని, తద్వారా నీ యొక్క ఆశీర్వాదాలు, దీవెనలు మా సొంతం చేసుకునవలసిందిగా, అదేవిధంగా మీ యొక్క కృపను మాకు అందించమని నజరేయుడైన యేసుక్రీస్తు నామములో అడుగుచున్నాము తండ్రి. ఆమేన్. గాడ్ బ్లెస్ యూ.